จะเป็นสบุกมาบองปอนอันนี้ไลฟ์เล่ยๆบองปอนก็ยมอาหารไงตรองยังนึกอดเคยเนาะถ้ายังนึกยำไอ้เพราะถ้าหอบรองงานรองงานแต่ทนมายางวินเตี้ยยมอดหอบใส่โกกโดยเฉพาะไอ้แต่ทนอาหารประเภทเส้นบางทีสำหรับจะเติมยำอาหาร7-Eleven 7-Eleven ตรงท้ายก็คือมินิมาร์ทบองปอนดำไลอดข้อปีตามห่างเฮ้ยอายแต่ข้อมากะปีกะบางคนแต่สำหรับงานนี้ยังกรันแต่เลยอุตส่าห์บางคนเคยถ่ายเอ๊ะถ้าได้ยมมาจังใหญ่ยมโจลตัวขนมมินิมาร์ทแต่ยมนึกเคยยมจังมาใจเด็กบางคนบางคนนะแต่ยังติงเพศเจียงยำมาบางคนยมจังบางคนกลมชื่อโฆษณาได้เกณฑ์ใหญ่เลยกระเจาะตัวมันท่าวิธีมันท่าผลิตภัณฑ์อะไรก็ได้โดยเฉพาะตึกวิตามินโดยเฉพาะแต่ใบตองแต่ใบตองอ่ะบ่าวๆคุณสมบัติวิชราญเหมือนเดิมก็ปន្តែយើងគួរញ៉ាំតែក្តៅបងប្អូនឬញ៉ាំតែមិនដាក់ស្ករបើសិនជាតែណាដាក់ស្ករបងប្អូន 100% គឺអត់មានគុណភាពហើយអត់មានប្រយោជន៍ព្រោះថាម្ចាស់ដើមដែលគេញ៉ាំតែបងប្អូនដូចជាចិនក៏ដោយដូចជាខាងជប៉ុនក៏ដោយដូចជាខាងកូរ៉េក៏ដោយគេញ៉ាំតែអ៊ុនអ៊ុនបងប្អូនឬតែក្តៅក្តៅព្រោះអាកាសធាតុស្រុកគេហ្នឹងក្តៅតែដោយសារតែសង្គមវាមានការផ្លាស់ប្ដូរដូច្នេះហើយបានជាមានបច្ចេកទេសគេហៅតាក់ទីខាងទីផ្សារបងប្អូនយកឆុងតែដាក់ដបហើយលក់នៅតាមមីនីម៉ាតឬតាមទីផ្សារតែខ្ញុំចង់ប្រាប់ថាវាមានតែស្គាល់បងប្អូនដឹងអត់ថាទឹកតែមួយដបស្មើនឹងស្ករ8ស្ព្រីបងប្អូនណាតែដែលលក់តាមទីផ្សារទូទៅនេះគឺមានស្ករដល់ទៅ8ស្ព្រី8ស្ព្រីមិនតិចទេណាបងប្អូនរាងកាយមនុស្សយើងអាចទទួលយកស្ករបានត្រឹមមួយថ្ងៃតែ2ស្ព្រីទេ2ស្ព្រីចាត់ទុកថាច្រើនហើយហើយគ្រប់គ្រាន់តែកាលបើសិនជាយើងទទួលទានពួកទឹកស្ករអស់ហ្នឹងនេះទី1គឺឆ្ងាញ់ព្រោះថាស្ករគឺផ្អែមជាគ្រឿងញៀនប្រភេទម្យ៉ាងគេជាគ្រឿងញៀនស្របច្បាប់ប៉ុន្តែសម្រាប់មនុស្សអស់រាប់សិបលានមិនមែនស្បរាប់សិបលានទេបងប្អូនរាប់រយលានទូទាំងពិភពលោកព្រោះអីមនុស្សយើងកើតឬឈឺនេះដោយសារអីដោយសារយើងធាត់បងប្អូនដោយសារតែបើយើងធាត់ពុកយើងមានបញ្ហារឿងពួកខ្លាញ់រុំថ្លើមយើងមានបញ្ហារឿងទឹកនោមផ្អែមមានបញ្ហារឿងធាត់នេះនាំមកនៅជំងឺឬហានិភ័យផ្សេងផ្សេងច្រើនមែនទេខ្ញុំសុខសប្បាយចាស់ខ្ញុំសុខសប្បាយដូច្នោះហើយនេះប្រទេសដែលមានការយល់ដឹងមានកម្រិតតែងតែជឿឃោសនាប្រទេសថៃពីដើមក៏ជឿបងប្អូននាំគ្នាគិតថាតែញ៉ាំតែល្អទៅនាំគ្នាមកទិញញ៉ាំហើយតែបងប្អូនអាតែដបដាក់ស្ករនេះគេគ្រាន់តែដាក់ក្លិនឲ្យវាក្អោបបងប្អូនតែគុណសម្បត្តិវាមែនទេអត់មានវាមានតែស្ករបងប្អូនវាមានតែស្ករហើយសំខាន់តម្លៃមិនថោកទេណានៅស្រុកថៃមកដប25បាត25បាតបងប្អូនវាស្មើនឹងទឹកស្ករធម្មតាហ្នឹងឯងទៅទៅវិញបើយើងញ៉ាំទៀតទឹកតៅហ៊ូទឹកតៅហ៊ូអានេះទឹកតៅហ៊ូបងប្អូនខ្ញុំប្រាប់ម៉ាក់ណាបងប្អូនណាអានេះតៅហ៊ូឲ្យមានប្រពុះតៅហ៊ូមួយដបនេះតែ20បាតឯណាបងប្អូនមួយដប20បាតតាមធម្មតាខ្ញុំញ៉ាំដបតូច13បាតដបកដាល18បាតតែដបនេះ20បាតខុសគ្នាត្រង់ណាខុសគ្នាត្រង់មានប្រពុះតៅហ៊ូហើយអានេះគេហៅតៅហ៊ូអอร์แกนิกបងប្អូនណាតៅហ៊ូអอร์แกนิกហើយគេអាចដាក់ស្ករបងប្អូនគឺដាក់បានតែដាក់ល្ហែមកម្រិតជាតិស្ករនៅតិចជាងទឹកតែដបបងប្អូនមិនមែនខ្ញុំវាយលុកទីផ្សារបងប្អូនតែខ្ញុំចង់ឲ្យបងប្អូនជ្រើសបរិភោគដោយបញ្ញាអាទឹកវីតាមីនអីទៅក្រោយទឹកវីតាមីននេះបោកបងប្អូនខ្ញុំហ៊ាននិយាយថាបោកដោយសារអីវាផ្ទុះព័ត៌មានថ្មីថ្មីនៅស្រុកថៃគឺគេយកផលិតផលដែរគេហៅភេសជ្ជៈវីតាមីននេះយកទៅតេស្តមើលអត់មានវីតាមីនបងប្អូនអត់ឃើញវីតាមីននោះបានន័យថាគឺដូចខ្ញុំនិយាយគឺបន្លែអอร์แกนิกនិយាយផ្លាក៏អอร์แกนิกបងប្អូនតែកាត់ការពិតវាមិនអอร์แกนิกគឺអอร์แกนิกដែរប៉ុន្តែតិចវាគ្រាន់តែជាតិគីមីវាតិចជាងតាមទីផ្សារប៉ុណ្ណឹងឯងតែសួរតែមានបងប្អូនយល់ហ៎បងប្អូនដូច្នោះហើយនេះពេលបងប្អូនជ្រើសទទួលទានអីក៏ដោយពិចារណាអ្នកខ្លះនេះផលិតផលនេះញ៉ាំឲ្យជួយបញ្ចុះជាតិស្ករអត់ដែរមានបងប្អូនគុំតែជឿគេណាបងប្អូនណាអត់មានផលិតផលណាជួយបញ្ចុះជាតិស្ករបានទេបងប្អូនអ្នកកើតទឹកនោមផ្អែមនេះគួរប្រើបញ្ញាបន្តិចបងប្អូន
วิธีการประจอยเช็ดสกอร์บ่อยเยอะนี่ก็คือเชื่อย่ำอาหารก้มเตยย่ำอาหารได้เบียนคาร์โบไฮเดรตหรืออาหารมาซ่าหรืออาหารมาซ่าโดยที่บ่ายโดยที่บางแอมโดยที่มาซ่ามาซ่าบางบ่อนโดยที่น้ำประจอยกระดาวโดยที่กระติ้วกระดาวอันนี้คืออาหารคาร์โบไฮเดรตขบูพับบางบ่อนบัสนจิบางบ่อนจังย่ำโดยย่ำเนี่ยบัสนจิย่ำย่ำตะเรนมาดองย่ำย่ำมาดองมาแผลบางบ่อนนะย่ำย่ำมาดองมาแผลปีแผลไปโปรย่ำจิมนุกแดโจจะเทรนครั้งอ่ะยมยามมาดอกจะแพลไปดอกจะปีกิโลหรือใบกิโลปั้นแต่ไปยมยามยมมีนวินัยเยอะบางคนไงนายยามจราอ้นยังประหัดปราณจราอ้นยังประมีนวินัยยังประกัดปัดทอยจำนวนนาอุตอแต่ยมยามใบมันไงปีเปย์บางยมยามเทรนยมยามใบแต่บางไงมาเปย์ให้ประหัดปราณครั้งอันนี้คือบ้านในแต่เมื่อยังประโดบางคนยังประโดเฮ้ยในหน้าจ้องยามบางแอมโจจะยามบางแอมก็ต้องตะกัดปัดทอยมาสาวบางคนนะให้ยามตะตามมาจราจราอ้นประตพอลพักตึกวิตามินยิ่งจ้องตาถัดตึกวิตามินนะในสกไทยมาดอกดอกเปิดบาดยิ่งมาได้เต็งพักเองยิ่งทบเต็งมาพลุเมื่อบรรทัดเคลื่อนเดียวก็โอ้บรรทัดพิจารณาบางบ่อนยิ่งเต็งซัพพลิเมนต์วิตามินเซเหมือนยามนะวิตามินมร้อยกรอบมร้อยห้าสับหนึ่งปีร้อยกรอบเพี้ยชั้นก็คือมร้อยกรอบมร้อยกรอบแต่ประมาณเชียงใบร้อยบาทบางบ่อนเชียงใบร้อยบาทเชียงใบร้อยบาทนะบัสนิยงโยใบร้อยหรือโยบุญร้อยใจเชียงมร้อยกรอบเนี่ยบางบ้านในถัดไปเท่ากันนะบางบ่อนហើយបើសិនជាយើងញ៉ាំក្រោយបាយញ៉ាំក្រោយបាយភ្លាមភ្លាមឬញ៉ាំតណាតណាបាយក៏បានគុណប្រយោជន៍វាល្អជាងញ៉ាំទឹកវីតាមីនដែលតម្លៃ17បាតហើយនឹងប្រយោជន៍បងប្អូនផ្ទុយទៅវិញញ៉ាំទឹកធម្មតាល្អបំផុតបងប្អូនទឹកធម្មតាល្អបំផុតព្រោះទឹកធម្មតាជាពិសេសទឹកអ៊ុនអ៊ុនទឹកអ៊ុនអ៊ុនញ៉ាំហើយណាបាត់ជើងស្រួលស្រួលខ្លួនគឺវាក្តៅមែនបងប្អូនព្រោះអាកាសធាតុក្តៅអាចមិនចូលចិត្តទឹកក្តៅប៉ុន្តែទឹកក្តៅញ៉ាំល្អណាបងប្អូនដូចខ្ញុំនេះធ្វើការនៅកន្លែងធ្វើការញ៉ាំមានទូទឹកក្តៅដូច្នេះពេលយើងញ៉ាំទឹកក្តៅយើងមានអារម្មណ៍ថាស្រួលខ្លួនព្រោះមកសិនតែជាក់ជាក់ខ្លាំងណាដល់ពេលយើងញ៉ាំទឹកក្តៅយើងនឹងញៀនទឹកក្តៅបណ្ដោះទឹកត្រជាក់ញ៉ាំទៅវាអត់ស្រួលខ្លួនអានេះខ្ញុំគ្រាន់តែណែនាំណាបងប្អូនណាទឹកក្តៅញ៉ាំល្អចាស់ចាស់អ្នកបើសិនជាមិនជឿអ្វីដែលខ្ញុំនិយាយសួរចាស់ចាស់ក៏បានហើយសម្រាប់វីតាមីន C សម្រាប់ស្ត្រីមានផ្ទៃពោះញ៉ាំបានក៏ប៉ុន្តែខ្ញុំចង់ឲ្យព្រោះថាកម្រិតដែលឲ្យញ៉ាំនេះដូចជាប្រហែល83មីលីក្រាមហ៎បងប្អូនកម្រិត83មីលីក្រាមគឺកម្រិតតិចមែនទែនដូច្នោះហើយវាពិបាកក្នុងការស្ទង់ឬក្នុងការវាស់យល់អស់គួរញ៉ាំពួកផ្លែឈើល្អជាងដូចជាតែដូចជាម្នាស់ឬដូចជាផ្លែប៉ោមឬដូចជាស្ទ្រូប៊េរីក៏ថាប្រុងប្រយ័ត្នជាតិស្ករផងណាចាស់ព្រោះអ្នកកើតអ្នកមានផ្ទៃពោះនេះប្រឈមនឹងការកើតជំងឺទឹកនោមផ្អែមងាយអះអូខេសម្រាប់ផលិតផលភេសជ្ជៈបងប្អូនពេលយើងផឹកពេលយើងផឹកអីក៏ដោយដូចខ្ញុំនៅ7-Eleven នេះវាមានភេសជ្ជៈច្រើនណាទឹកវីតាមីនក៏ច្រើនទឹករ៉ែអីក៏ច្រើនតែទឹកដ៏ល្អគឺទឹកធម្មជាតិទឹកធម្មតាណាបងប្អូនទឹកសុទ្ធហើយភេសជ្ជៈនេះរវាងទឹកតែបងប្អូនទឹកតែដាក់ស្ករដែលគេលក់មកដល់25បាតបងប្អូនហើយនឹងទឹកដោះគោបងប្អូនដឹងអត់ទឹកតែថ្លៃជាងទឹកដោះគោវាជារឿងចម្លែកណាបងប្អូនណាប៉ុន្តែមនុស្សភាគច្រើនតែញ៉ាំទឹកតែអត់ញ៉ាំទឹកដោះគោតែខ្ញុំអត់ញ៉ាំទឹកដោះគោទេណាព្រោះខ្ញុំអត់ញ៉ាំសាច់គោខ្ញុំគោរពព្រះម៉ែកូនសេអ៊ីមដូច្នេះខ្ញុំអត់ញ៉ាំសាច់គោតែពេលខ្ញុំអត់ញ៉ាំសាច់គោខ្ញុំក៏អត់ទឹកដោះគោអត់មានផលប៉ះពាល់ទេគឺខ្ញុំអត់ញ៉ាំសាច់ខ្ញុំក៏មិនចង់ញ៉ាំទឹកតែខ្ញុំញ៉ាំទឹកសដែកអានេះខ្ញុំគ្រាន់តែចែករំលែកបងប្អូនពិចារណាលេងៗទឹកដោះគោថោកជាងទឹកតែប៉ុន្តែមនុស្សគ្រប់មនុស្សភាគច្រើនញ៉ាំទឹកតែអាទី1ទី2សម្រាប់ទឹកដោះគោជូរក៏ដោយតម្លៃថោកជាងទឹកតែដាក់ស្ករប៉ុន្តែនោមនេះតែញ៉ាំទឹកតែដាក់ស្ករបន្ទាប់មកស្រាបងប្អូនស្រាបងប្អូនណាមកដបវាតម្លៃ4-500បាតទៅ1000បាតតែខ្ញុំសាកល្បងផឹកស្រាអត់ឆ្ងាញ់បងប្អូនប៉ុន្តែរឿងស្រាទៅដោះគោមនុស្សភាគច្រើនគាត់ទៅញ៉ាំស្រាអត់ញ៉ាំទៅដោះគោអានេះក៏វាជារឿងចម្លែកមួយទៀតដែលខ្ញុំផ្ញើបងប្អូនពិចារណាតែស្រាវាជានិយាយទៅគឺផឹកក៏មិនប៉ះពាល់ឡើយបងប្អូនតែផឹកជ្រុលអត់ល្អគ្រប់យ៉ាងលើលោកនេះអ្វីដែលជ្រុលក៏តែមិនល្អវាត្រូវមានតុល្យភាពបងប្អូនដូចជាយើងទៅស៊ីផឹកមិត្តភ័ក្ដិម្ដងមកកាលអូខេសប្បាយប៉ុន្តែបើយើងផឹកជាអាជីនអានេះវាជាការបំផ្លាញខ្លួនឯងណាបងប្អូនណាបំផ្លាញខួរក្បាលបំផ្លាញថ្លើមបំផ្លាញសុខភាពហើយក៏អស់លុយបងប្អូនស្រាថ្លៃណានិយាយតាមត្រង់ស្រាថ្លៃសូម្បីតែវិជាក៏ថ្លៃបងប្អូនវិជាមកដប់មានតែ40ឡើងទៅថ្លៃយើងបាយមកពេលទៀតបងប្អូន
ให้ก็ตึกบากาฮะบางปอนตึกบากาหรือบันในถาเงินจังประถาอะไรสิเพศเจียดแดจุมนุยกำลังบางปอนกรึงเปอร์กำลังมีจราหมาเหมือนเต็มอันนี้ย้ำคลังอยู่เคียงกับเควบางปอนปันใต้สกอร์พิสมาหนึ่งปัจจุบันแต่เวียดดอปโตยเม่นปันใต้สมาหนึ่งสกอร์ประมาณใบสตรีบัสนจีบางปอนนาโจเจ็ดย้ำชีวิตเซ็งย้ำเคยจ้าๆส่งไปเดิมได้ย้ำกระดาวโจเจ็ดติงเพศเจียเปอร์กำลังปุ่นเนี่ยยูแต่ทวายโลกอันนี้ยินงี้บางปอนให้ได้เป็นยินตายมวยตายมวยเพศเจียเปอร์กำลังปีโซดาคือบ้านในถาปุ่นเป๊ปซี่โกกาเนี่ยเป็นคาเฟอีนบางปอนเป็นคาเฟอีนดูชนิดแต่ยังย้ำวิธีเรื่องธรรมดานะคือวิธียังยินเนี่ยน้าก็ยินกับเควอินวิธีเนี่ยพักกับเควจังบางปอนให้สำคัญเนี่ยบัสนจะย้ำนะผู้ปรองประหยัดได้บางปอนปรุธาจิตสกอร์พิสมาผมใบสัมเปรียให้สำคัญปุ่อาจจะเปิดกำลังปุ่นเนี่ยวิมีนพอปะปอตะลือดำรองนมย้ำจุ๊บเนี่ยจะงูย้ำกวาดรถตะโดดำรองนมเนินดีได้ใส่ได้ซาตะกวาดเธอประกอบอาชีพบากบ่อบางปอนแต่ไปจนได้กวาดพักบากกะส่วนตัวย้ำเป็นบากกะให้บางปอนตะเปิดกำลังทนายอาเพศเจ้าเปิดกำลังกวาดพักมาไงบูนดอกตามตัวมาแล้วคือโฆษณาประไม่ทาห้ามพักมาไงเลยตีดอกแต่มนุษย์พักดอกตะบูนดอกกรุธนาบางปอนวิชงังวิทัวยืมอัดมวยเก่งก็ปันแต้วิเตอร์บัมพลายดำรองนมยืมให้สำคัญที่วิเตอร์บัมพลายประปอนผูกบานปรุธาตึกเพศเจ็บแอมแอมปุ่นนั่งวิมินวิตามินเบบางปอนปันแต้วิจิมินเมวิตามินเบบริสัททอมจิตบางปอนเคลวิตามินเบสปะหนึ่งหมดก็มีเบมุ้ยเบประมุ้ยเบระปีบางปอนเป็นติงเอกดอยสะโยมาอ่านท้องนะบางปอนนะมันเตียงอ่านเตียงกำลังจิตสกอร์หรืออ่านเนี่ยเนี่ยอันเนี่ยอันอินโฟเมชันลำอัดเตะโตนผลิตภัณฑ์กรมเซอร์จีเนี่ยดัดเตยบางปอนกรมเซอร์จีเนี่ยดัดเตยโฆษณาให้เปสตัดเนี่ยดัดเตยก็กรมจีแต่งสรองสมัยแต่ย่อมกระดาษไปปีจารณานะบางปอนนะปีจารณาตรีริได้เป็นยาระบักลุ่นปรุธาย่อมกระยำมาบางปอนเตย่อมประลองอ่ะจนวันย่อมรีดย่อมเต็งอ่ะตึกเปิดกำลังเนี่ยมันยำปรุไอกระเควช่วยบ้านบางปอนปรุยังอ่านสะเพอดำมองใบมังบุญกราบหรือมังตะประลองโดยเฉพาะย่อมจำใบเตยยำอันหนึ่งปันใต้ชื่อบางปอนย่อมยำแต่เบาหยอดอัมตรูมโดยเฉพาะไอเตยำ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 กับรถติดๆบางปอนไอแต่มาดอปลาเปลปีง่ายแต่ใบง่ายปัจจุบันก็สู้ถัดยำบอดยำบางปอนบริเวณมีรูจิตชงานเนี่ยบางปอนปากระทานยำยำมาดองตันติดให้ยำตะตามจนเจริญปรุงยำให้ไปทั่วยังเฟรชปัตตานันกวนยำเจริญนะจ๊ะให้ก็เชิญยำบางปอนปีโต้เนี่ยปีโต้จะซาแต่ยำทั่วกาบ้านประติดเปลี่ยนเต้นบางปอนจะซาแต่ยังสมัยเรียนนะบางปอนไปยังจำยำประหัตได้บางปอนประหัตมันจะกะดับบาดแต่ยังจองยำประหัตยังกระถังปีโตจะบางปนนะมาประหัตบามาจักะปีจักะเนี่ยวิอัจแอดเองโดยฉะนั้นยำรถตู้เซเว่นอีเลฟเว่นแต่ติงติดดอกโกงการนั่งยังยำติดดอกโกงติดดอกโกงการนั่งเท้าก็บางปนมาดอกแต่ประมาณดอกประมุ่ยดำเปิดบาทมาดอกทมมาบางปนนะทมจะทมเจียงอาตึกสลายนิติดแฉดโดยฉะนั้นตั้งปีโตมาไปยังเชิญยำไอกระดาวยังติจารณามนแต่ยาวกมกึดแต่เรื่องรู้ชีดบางปอนรู้ชีดวิจิวิจิอายตนะเบาเยอะนะบางปอนนะจึงเตรียมกึดปีกคุณประหยัดบอเวียสันโอเคสำหรับงี้ยิมก่อนแต่จ่ายนะบางปอนนะวิจิทริกติดๆคล้ายๆโปรเชียลอัดวิดีโอไลฟ์ดาวน์โอเคสำหรับงี้ปัญหานะบางปอนนะเชิญตัวตูตีนได้ปัญญาบางปอนกรมชื่อโฆษณาระบบโฆษณาครบย่างมันเมนทามันอ๋อตั้งแต่บันในถาวีก็มีจำนวนอักระจราบได้ยังดังจำนวนควักขาดจราบโอเคสำหรับวันนี้ปัญหานะบางปอนนะบ่อยๆจ้าปัญหาสั้นอาหารไงตรองบางปอนทนเบกครูซองยำแต่ครูซองให้ตะลอกโกงบางให้บ่อยๆจ้าปัญหาบางปอนอ้อก็ยมบังฮอคลิปจ้าบังปอนคลิปเตะโตหนึ่งทนามเอ็นเซตนามเอ็นเซตเนี่ยยมจองบังปอนสตาร์ทให้อ่านพองนะบังปอนนะดำไปยาวปรุสโลกมาเยิ้งหรือบังปอนสโลกมาเยิ้งควักกายดังเรื่องกาปลาทนามดูชนะฮะเนี่ยยมจองไอสตาร์ทดำไปอายุลให้บังกาขลุ่นไอปรุทนามดีกับบัดมกปีบังปอนทนามคละชีบาลมุ้ยปะปอลมวยให้สำคัญทนามบะปลาตรมตรมเป็นปะปอลดำรองนมเป็นปะปอลสกปรีบังปอนวิจิกาบังพลายขลุ่นไอเคลวิ่งเป็นเต้นบางปอนแต่งพลอยตรองนางเปลือเวียงปนัสสันนะจ๊ะสำหรับงานนี้เรียนสั้นให้บางปอนเมื่อทายซาสกปรีบฟ้องบ๊ายบายจ้า